สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน สบายดีเด้อเอฟซี บ่ว่าฝั่งไทยฝั่งลาวหรือว่าอยู่ต่างประเทศ พบกันคือเก่าพี่น้อง ช่องน้องพายุ พบกันยามเช้าพี่น้องเอ้ย โอ้ย พุ้น จักหมุนเอาหยังออกมานะ พบกันยามเช้าพี่น้องจ๋า มื้อนี้ว่าสิพากันเข้าในเมืองพี่น้องเอ้ย เข้าไปหยังก็รอลุ้นรอชมเนาะพี่น้อง แต่ว่าเฮาสิไปรอดหรือบ่เท่านั้นแหละพี่น้องเอ้ย ทางเปื้อนเปื้อน เปื้อนคักเปื้อนแน่ ไปกับพ่อเจ้ยสองคน รอลุ้นรอชมพี่น้อง เบิ่งสภาพทางไปนำกัน ทางนี่สุดยอดเลยแหละ ขอบเปื้อน ไปหายน้ำ เอา มันสิขาด เอา หายน้ำมากิน ในถุงยางนะ พอแห้ง สิเข้าในเมืองพี่น้อง พุ้น ยังบ่ทันได้ฮอดไสอยู่พี่น้องเอ้ย สิพาถิ่มแข้วแล้ว โอ้ อ่ะ โตนอย่างเดียว อ่ะ อุ้ย พี่น้องเอ้ย ฝนผันมันตกบ่แห้งนี่แหละ โตน น้องฝนมันตกบ่แห้ง ตกเพราะเปื้อนหั่นนะ มันตกติดต่อกัน แต่ว่าเท่าใดมื้อ ทางเปื้อนขนาด ไปทางใดบาด เอ้ย หนทางพี่น้องเพียงหัวเข่า หัวเข่า ทางมาทางเปื้อนเนาะ มันอัน บ่เลิกบ่ คันรถใหญ่นี่ เออ เขาเจ้ายังว่าเขาเจ้าไปนั่น หักบ่ไหว ตกที่ว่าอันเขาเจ้าแล่นไว แล่นรถใหญ่ เฮาผัดรถน้อยเนาะ ค่อยไปพี่น้อง จักโมงสิฮอดอันในเมือง ชุบชุบ บ่มีทางไป เอ้า ดินปะดิน อันนั้นซ้ำ จะมาเลิกแท้เนี่ย ชุบชุบ เช็ดเช็ด บ่มีทางไปพี่น้องเอ้ย เพราะว่าทางเขาเจ้าสวนมาเด้ เฮาต้องแล่นมันถืกทาง โอ้ย เสียวคือกัน แต่ว่ามันบ่มีหมากขี้หินเด้ มันเปื้อนขนาดเลย ค่อยไปพี่น้อง ประมาณชั่วโมงหนึ่งเพื่อเฮาออกไปจากนี้ได้ แต่ค่อยไปนี่แล้ว เอาน้ำมันไปสิ คลองเด้อ ลงคลองน่ะเรียบร้อยแล้วเด้อน่ะ พี่น้องเอ้ย ลงคลองน่ะเรียบเลย สภาพทาง สภาพทางพี่น้องเอ้ย ทางบ้านเฮา โอ้ย กั้นใจนะเหมาะๆ พี่น้องเอ้ย มันเปื้อนแฮง เออ คันฝนตกแฮงมันก็ล้างไปเบิดดอก มันก็บ่เปื้อน อันนี้เนาะ มันบ่ตก ทางอันนี้มันบ่เปื้อนเนาะ หึ โอ้ พี่น้อง ฝนตกลาดทาง ฝนตกลาดทางแล้ว ตกแฮงขนาดพี่น้อง ใช่ค่ะ ฝนตกแฮง ไม่ใช่บ่ได้ มื้อนี้เฮาก็มารับข่าวเนาะ ข่าวดีจากผู้ใหญ่ใจดีเพิ่นซอยเฮาพี่น้อง ใช่ เฮาบ่มีบัตรประชาชนกะ เฮามาเอาเงินแบบว่าเงินนอกเงินหยังนี่เนาะ เพิ่น เฮาก็มีแต่อันนั่นนะ สำมะโนครัว เอาใส่เบาะรถเด้อ สำมะโนครัวนะ เปียกนะ ตอนนี้ยังไปบ่ได้พี่น้อง เปียกแฮง ได้เท่าใดฮะ เพิ่นให้เฮามา 150 ดอลเนาะ กะได้เฮา เพิ่นมาเลี้ยงขนมจีน ขนมจีนครอบครัวเฮาแหละ เห็นพ่อเจ้ยอยากกินมื้อนะ เพิ่นก็เลยฝากเงินมาให้ เพิ่นว่าเพิ่นเลี้ยงว่าซะ เพิ่นเลี้ยงครอบครัวเฮา แล้วกะ แล้วกะเฮากะดีมกดีใจ เพิ่นกะฝากมาแต่วานนี่นี่ แต่ว่าฝนตกแฮง อันนี้แฮง ฝนตกแฮงนี่กะมาฮอดหม่องเอาเงินนะพี่น้องเอ้ย มาหม่องเอาเงินเนี่ย ร้อยหนึ่ง 34.5 อันนี้ก็ได้ 5,175 บาท 5 บาท เขาเจ้าบ่ให้ เฮาบ่มีบัตรประชาชน เฮาก็เอาสำมะโนครัวมา มารับข่าวดีกับ อุ้ย ฝนตกกระหน่ำเลย ทางก็เปื้อนเปื้อนพี่น้องเอ้ย เฮาก็ขอบบุญขอบคุณผู้ใหญ่ใจดีหลายๆ เด้อ ที่ว่าเมตตาสงสารครอบครัวเฮา ที่ซ่อยเหลือเฮามาตลอด ครอบครัวของเฮามาตลอด ให้ได้อยู่ได้กิน เพราะว่าทั้งด้านกิน ด้านเงินใช้เนาะ เฮาก็ขอบบุญขอบคุณหลายๆ ขอให้เอื้อยสุขภาพแข็งแรง ความเจ็บอย่าได้ ความไข้อย่าได้มี ขอพบเจอแต่สิ่งดีๆ เด้อ ชีวิตหน้าที่การเงินและการงานของเอื้อยเจริญรุ่งเรือง เอื้อยให้มาส่ำนี้ ขอให้กลับไปหาเอื้อยร้อยเท่าพันเท่า มาให้น้อง 150 ดอล ก็ขอให้กลับไปหาเอื้อย 150 150 ดอล โอ้ย เว้าตามหน้าตามหลัง 150 ล้านล้านบาท ล้านล้านดอลลาร์เด้อเอื้อยเด้อ เฮาก็เว้าตามหน้าตามหลัง ดีใจ ดีใจแฮงเลย ฝนก็โพดโพ พี่น้องเอ้ย ตกเบิดมื้อเบิดเว็น นี่ ตากฝนมา แข่งฝนมา ดิ้นรนมาเอาพี่น้องเอ้ย เพราะว่าเพื่อครอบเพื่อครัวเฮา โอเคพี่น้อง มาวันนี้เฮาก็สิจบคลิปไว้เพียงเท่านี้ อย่าลืมกดไลค์กดแชร์กดติดตามพี่น้อง สิไปได้หรือบ่ รอลุ้นรอชม